10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ แล้วก็ยิงสัญญาณไปยังเครือข่าย อันประกอบไปด้วยสถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 อินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์เณร จุ๊ต๋นจุ๊องค์ และเจริญปอนต้อนฮับญาติโยมศรัทธาเน่อ ตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ ของสถานีมรดกธรรม ฮับฟังกั๋นอยู่ตางของ 104 ธรรมะคลายเครียดก็ดี ของวัดฝายหินก็ดี ตลอดจ๋นตี้ครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธา ได้กดแชร์กดไลก์ไปยังกลุ่มเปื้อนๆ ในเวลานี้ พร้อมกั๋นนี้ก็กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุวัดจุวา ตี้ได้เปิดหอกระจายข่าว หรือว่าบริเวณวัด บริเวณงาน หรือว่าในหมู่บ้านต่างๆ โดยเฉพาะตี้วัดคันธารามต้งอ้อ ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ต้านเจ้าอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ต้านเจ้าก็เปิดตึงวันตึงวัน ภายในบริเวณวัด ลานวัด ตึงมีลำโพงติดประมาณ 40-50 ตั๋วทุกจุด เป๋นก๋านเปิดเสียงธรรมะ หื้อญาติโยมศรัทธาตี้มาไหว้สาพระ ไหว้สา ได้มาไหว้มาสาในบริเวณวัด ตลอดจ๋นพระเจ้าพระสงฆ์ ก็จะได้ฟังกั๋นตวย ทำงานไปตวย ธรรมะปัจจุบันนี้เข้าได้ทุกสถานตี้เนาะ บ่ว่าจะอยู่ตี้ไหนก็ฟังกั๋นได้ อยู่ในรถในรางในบ้านในจองในสวนในไฮ่ในนา สามารถฟังกั๋นได้ แม้กระทั่งนอนฟังอยู่ก็มี นี่ก็ต้องขอบพระคุณในเมตตาของต้านอาจ๋ารย์พระมหาบัณฑิต ญาณเมธี ณ โอกาสนี้ตวย แหมตี้นึ่งก็ตี้วัดลอยเคราะห์ ตี้วัดลอยเคราะห์ ตำบลจ๊างก๊าน ในเมตตาบารมีหลวงป้อต้านพระครูสุวิมลธรรมรักษ์ เจ้าอาวาสวัดลอยเคราะห์ ซึ่งเป๋นวัดตี้ญาติโยมศรัทธาก็ไปกั๋นหลาย ไปสะเดาะเคราะห์เลาะนาม หลวงป้อก็เปิดตึงวันตึงวัน บางเตื้อหลวงป้อก็กดคอมเมนต์เข้ามาหื้อก๋ำลังใจ๋ โทรเข้ามาหื้อก๋ำลังใจ๋ตวย กราบขอบพระคุณนะครับ ทุกวัดทุกวาตวย ตี้บ่ได้เอ่ยนามก็ต้องขอสุมาเน่อ เพราะว่าบางเตื้อบ่ได้ฮับแจ้ง แต่ตี้ตึงสองนี่ได้ฮับแจ้งจากสมภารเจ้าวัด เปิ้นแจ้งมาเป๋นตางก๋าน ก็ต้องกราบขอบพระคุณตวย หลวงป้อต้านพระครูสิริบอกว่า อาแฮมดีเนาะ ก็เกือบจะบ่ลุกมาแล้วเน่อ เกือบบ่ลุกมาจัดละ แต่ว่าก็หาย บ่มาเน่อ ก็กึ๊ดฮอดกึ๊ดเติงหาศรัทธาญาติโยมนะ ก่อนตี้จะได้เข้าสู่หัวใจ๋งาน หัวใจ๋รายก๋านวันนี้ก็ปบปะตั๊กตายครูบาอาจ๋ารย์ญาติโยมตางหน้าเฟซหน้าจอกั๋นก่อนเนาะ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศเน่อ ไหว้สาเจ้า สาธุ ต้านเจ้า ตุ๊ปี้พระครูสิริวชิโรภาส สาธุครับ เจริญปอน เจริญปอนว่ะ สาธุเช่นเดียวกั๋นนะครับเน่อ ถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ หลวงป้อต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว กราบนบไหว้สาครับ สาธุ ไหว้สาเช่นกั๋นเน่อ เจริญปอนปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า ดอยซิว ปี้หนานจะลุกเจ๊า เปิ้นเกยเป๋นน้อยเป๋นหนาน น้อยหนานรุ่นก่อนเน่อ บ่ใจ้น้อยหนานรุ่นบ่าเดี่ยวนะ มันเป๋นใดตุ๊ลุง ก็บ่ฮู้นะ น้อยหนานแต่ก่อนนี้ กิจวัตรอยู่ใจ๊กับวัดจะใด เปิ้นจะใจ๊บ้านจั้นน่ะ ลุกมากวาดขยะ เผี้ยวหั้นเผี้ยวนี่ น้อยหนานบ่าเดี่ยวนี้ บ่ฮู้ ลุกผู้บ่ลุกก็บ่ฮู้เน่อ เจริญปอนคุณโยมจรัญสุธา จากดอยแต้นพระผาหลวงแม่โจ้ เจริญปอนคุณโยมลักษณะเกตดี ก่ำลังฮับฟังอยู่ เจริญปอน โยมแม่ละอองแก้ว ชุ่มใจ กราบไหว้สาเจ้า สาธุ เจริญปอน คุณโยมสนจันทร์ ซอนคำ เจริญปอนเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร อันหันจื้อเปิ้นละก็ตั๋วเปิ้นมันคนละอย่าง วันนั้นเปิ้นมาทำบุญรายงานตั๋ว อันเนี้ยยายเพลิน เปื้อนเกษตร เฮาก็นึกว่าเปิ้นถ้าจะป้วนนะ 80 เป๋นว่าเปิ้นยังบ่เถิงเวลานั้นเตื้อ ก็ยังตุ๊ลุงนะก่อเนาะ ตุ๊ลุงพ่อมันยัง 80 แต่ยังบ่เถิงเตื้อ ก่ำลังได้ 15 อยู่ เจริญ กราบขอบพระคุณต้านเจ้าอาจ๋ารย์พระครูสิริเน่อ เปิ้นว่าอาแฮมเจือเนาะ ก็ดูแลสุขภาพนะครับ ก็ช่วงนี้ตะคืนก็โดนฝน พอดีเผาขี้เหงื่อ เผาเศษไม้หน่อย ลักเผา พอดีฝนลงมาพ่องเป๋นลมก็กั๋วลมจะปั๊ดฝั่งล่นไปดับ เอาน้ำไปฉีด น้ำฉีดตวยฝนก็ใส่แล้วท่อมล่มลดตึงฝนตึงน้ำ ตั๋วเก่าเปียะ เสียโทรศัพท์ยังไปโดนน้ำเข้าไปหน่อยฮะ นึกว่าเอาแหมละก้าอีก ตะคืนชาร์จเข้าไปว่า อะหยังก็แจ้งเตือนน่ะ เนื่องจากตรวจพบว่ามีของเหลวอยู่ในช่องชาร์จ ไม่สามารถชาร์จได้ เอาแหมละก้า เปิดไฟ เปิดไฟ อัน โคมไฟ เอาอังโคมไฟ เออ ใจ๊ได้อยู่ ยังแควนหน่อย ก็ดูแลสุขภาพเหมือนกั๋นเน่ออาจ๋ารย์พระครูเน่อ เปิ้นฮู้ว่าไปสามหลังก็เจริญปอนต้อนฮับโยมป้อเลี้ยง วันนี้ใค่หัวแล้วเนาะ อารมณ์ถ้าจะแจ่มใสตั้งแต่วาแล้วเนาะ ต้านป้อเลี้ยงบอกว่าป้อบ่อยู่บ่พักก็จ๊าดใค่พัก ก็อยากกึ๊ดเติงหาญาติหาโยมศรัทธา วันนี้เสียงตึมปกติ อาแฮมก็เจือ เสียงก็แหบก็แห้ง อู้ซื่อๆ วันนี้สะดุ้งตื่นตี 5 ป๋ายละ ฟั่งพระราชพระเลศลุกไปส่งน้ำ ส่งน้ำเสร็จก็มาจัดรายก๋านต่อนี่ วันนี้ยังบ่ได้ไหว้พระเตื้อ ก็เดี๋ยวก็เสร็จรายก๋านแล้วค่อยไหว้พระ โอ้ บ้านป้อเลี้ยง ตะวานี่เปิ้นเทคอนกรีตพิมพ์ลายงามเนาะ เป๋นนาบุญเนาะ ป้อเลี้ยงเนาะ ถ้าฝนบ่ลงตะวานะ ปั๊ดทะทะทะ วันนี้ฝุ่น เนี่ย ผู้มีบุญนะ เทเสร็จเรียบร้อย เรียบร้อยแล้ววันเนี้ย ถ้าเป๋นต๋ามก๋ำหนดตี้ศาลาจะต้องมาล้าง ทำความสะอาดฝุ่น แล้วเถิงจะลงแว็กซ์ แต่ว่าเตวดาล้างขี้ฝุ่นหื้อหมดนะ ถ้าวันนี้ถ้าลงแว็กซ์เสร็จเรียบร้อยแล้ว แห้งดีแล้ว ลงมาแหมนี่ โอ้ โถ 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 สุดยอด โถ มันต้องได้หยังละ หลังคาก็สะอาดสะอ้านเปล่งใส เนี่ย บุญ ผู้มีบุญนะ มันบ่ฮู้บ่หัน ตี้วัดทำได้เนี่ยก็บ่กองแลดก็ฝนล้าง ถ้าบ่อั้นนี่จะได้น้ำฉีดแม่ฮากปู้น เบิดแมลงเผลอๆ จะแวบไปเอี่ยว ถ้าบ่ตันก็วันใหม่เนาะ ขอบคุณเจริญปอนกับป้อเลี้ยงตวยเน่อ วันนี้อยู่ดีมีสุข ฮักษาสุขภาพเหมือนกั๋นเน่อ ตึงสองตวย ขอน้อมถวายการต้อนรับต้านเจ้า ต้านพระครูปลัดวิมลวัฒน์ วันนี้ก็ได้เข้ามาชม ต้านอาจ๋ารย์พระครูเมตต๋าส่งรายจื้อกับต๋ำแหน่งของอาจ๋ารย์มนตรีหื้อกำเน่อ จื้อแต๊ๆ เปิ้นหยังบ่ฮู้ หันไลน์แล้วลืมไปละ บ่ได้ไลน์มี แต่บ่ได้เปิด ก็เดี๋ยวจะได้ประชาสัมพันธ์ตวย ถ้าเป๋นไปได้ส่งก๋ำหนดก๋านหื้อกำเน่อ เปิ้นทำบุญหยังพ่อง ปิดตวยหยังพ่อง ปิดศพบ่ได้ เมตต๋าต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์ วัดพวกจ๊าง ส่งมาตังหลายหื้อกำ เจริญปอนคุณโยมจันทร์ฉาย แปงหลวงเน่อ ก่ำลังเข้ามาชม โอ้ วันนี้ป้อเลี้ยงดีอกดีใจ๋เนาะ ส่งฮูปหัวใจ๋มาจะปิ๊งป้อง ปิ๊งป้อง อุ้มไว้ดีๆ เน่อ หัวใจ๋ดวงนี้นะ หัวใจ๋ตุ๊ลุงนะ อุ้มไว้ดีๆ ห้ามหลุดเน่อ อยู่ตวยกั๋นไปเนี่ย บางเตื้อก็เป๋นก๋ำลังใจ๋ เป๋นทั้งป้อ เป๋นทั้งปี้ เป๋นทั้งน้อง เป๋นทั้งผู้อุปถัมภ์ จ้วยกั๋นไป เจริญปอนโยมแม่ครูเหรียญทองจันทีเน่อ กราบไหว้สาเจ้า เจริญปอนยามเจ๊า เจริญปอนปี้หมอมัทนาอำพันธ์ กราบไหว้สาเจ้าหลวงป้อ สาธุ เจริญปอนเน่อ ขอบพระคุณต้านอาจ๋ารย์พระครูปลัดวิมลวัฒน์ตวยเน่อ ก็เดี๋ยวเปิ้นจะส่งมาตังไลน์รายละเอียด ก็ขอบพระคุณตวย นี่เป๋นตังหน้าเฟซเนาะ เวลากระบวยเหีย จะได้ฟังก่อนนี่ ฮูกฟ้า วันนี้ทีแรกตั้งใจ๋ว่าจะมาปบมาปะ มาอู้มาจ๋า แต่ว่าเวลายังปอมีอยู่เนาะ ฟังน้ำฟังธรรมกั๋นเหียสักหน้อย ในหัวใจ๋ของงาน ก็เดี๋ยวต๊ายรายก๋านก้อยมาปบมาปะกั๋นแหมกำ ตี้สำคัญกราบขอบพระคุณต้านผู้อำนวยการใหญ่ อาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ผู้อำนวยการสถานี 104 และต้านผู้อำนวยการสถานีทุกๆ สถานีเน่อ ตี้เมตต๋ามอบถวายเวลา โดยเฉพาะแหมตี้นึ่งก็สามสี่สถานีนี้ ได้มอบถวายเวลามาเมินนักแก่ ร่วม ถ้าเป๋นภาษาบ้านเฮาว่าร่วมสุขร่วมทุกข์กั๋นมา บ่ว่าจะเป๋น CM 77 บ่ว่าจะเป๋นตะวัดหนองก๋าย ในเมตต๋าของต้านพระครูเจ้าไพศิษฐ์ธรรมโชติ ได้เมตต๋าถวายเวลามาตลอด และสำคัญนั้นก็คือต้านพระครูสมุห์ วิศวัฒน์ ดูแลควบคุมทั้งภาพ ทั้งเสียง ทั้งสี คอนโทรล แก้ไขสถานการณ์หื้อทุกอย่างมา ก็กราบขอบพระคุณตวย ต๋อนนี้ไปเจิญทุกท่านเนาะ เจริญปอนคุณโยมจารุวรรณ ทองสุขเน่อ กราบไหว้สาเจ้า เจริญปอน ฟังน้ำฟังธรรมกั๋นเหียก่อนเนาะ ได้ตื่นขึ้นมาตรวจตราสุขภาพร่างก๋าย เช็คอย่างต่างๆ ไหว้พระนบธรรม ทำกิจวัตรแล้ว ก็เอาธรรมะเข้าชโลมจิตใจ๋ เปื้อจะได้ปฏิบัติกิจต่างๆ ในวันนี้ แล้วก็ต๊ายรายก๋านก้อยตั๊กตายอู้จ๋าในเรื่องราวข่าวสารต่อไป ตะวันก่อน ฮูกฟ้าแมงคานมาเถิงยังต๋อนตี้โพธิสัตว์เจ้าฮูกฟ้า หลังจากตี้ป้อพญาไตรพรหมหื้อไปยกบ่าหิน ยกหินศิลา ยกธนูของวิเศษประจ๋ำเมือง ประจ๋ำเมืองไตรพรหม ปรากฏว่ายกได้หมด ลอยละลิ้วเหมือนดังงิ้วนุ่น ธนูก็ยิงขึ้นไปปะทะตังบนฟ้าแตกบุ้มบุ้มบั้มบั้ม โอ้ ตั้งอั้นมาก็ตึงนาคนาคะ นาคคนธรรพ์ ตลอดจ๋นเตปาอาฮักษ์ตังหลายก็แซ่ซ้องสรรเสริญยังโพธิสัตว์เจ้าแมงคาน แล้วก็โดยบุญบารมี จะได้อยู่กับพรหมจารีก่อ ฉะนั้นเจิญทุกท่านเน่อ ดังต๋อนตี้แล้วนี่ ต๋อนตี้แล้วนี่ โอ้ ฝูงเตปาอาฮัก ยักขะเตวราชตังหลาย นาคราชตังหลาย จุมนุมสันนิบาต ก๋างยอดฉัตร ก๋างจ้อน้อยตุงใจ๋ ผะผายข้าวตอกดอกไม้ปู๋จา ดอกไม้ติ๊บ กวัดแกว่งผ้าสบาย อวยชัยสนั่นก้องเมืองไตรพรหม วันนี้ก็ฟังกั๋นต่อว่า เรื่องราวของฮูกฟ้าแมงคานจักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังกั๋นได้ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ทำท่าดาฟังยังรัสธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งปากั๋นติดต๋ามเล่าทำท่าดาฟังต่อไปไปหน้านี้แลนา ตะมะทัง ปะกาเสนโต สัทธา อาหะ อันว่าพระสัพพัญญูต๋นเลิศแล้ว พระปิ่นแก้วจักไขจา ยังนิทานกถาปายหลังมาหื้อแจ้ง บ่หื้อได้เหี่ยวแห้งสังกา จึงจักเตสนาเป๋นกถา บาลีว่า มหาสัตโต ละภิตวา ลัจจังกาเล สีติ ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย พระบัวผายเจียงเจ้า ต๋นผาบเงาตะไลพรหม พระบรมธิราชได้ฟังกำของอำมาตย์เสนามาทูลสาขาบไว้ เรื่องราวพระแก่นไท้แมงคาน ต๋นกล้าหาญองอาจมีพลามากนำหน้า ยกยังก้อนศิลาธนูใหญ่ได้ต้านเต้าไท้ ก๋ำหนดขวาดฮู้ในใจ๋ ว่ากรรมอันใดอันต๋นเฮาได้แต่งสร้าง กรรมอันนั้นจักว่าเป๋นกรรมอันดีงามสว่างก็บ่มี หากเป๋นกรรมอันบ่ดีบ่จอบ เหตุประกอบโดยโตสะกรรมผิดยังกองธรรม 10 สิ่ง จักว่ายิ่งบ่มีนา พระราชาแทนพรหมกึ๊ดแล้วใจ๋บ่ผ่องแผ้วจื้นเจยบาน ยินว่ามากลัวเจ้าแมงคาน ต๋นมีฤทธิเดชสัพพะเวทอาคม พระบรมเต้าโอไทย จักผูกขอดไว้เวรกรรม พระองค์คำจึ่งปงราชอาชญา หื้อฝูงเสนาอำมาตย์ว่า โพ อามาตย์จ๋า ดูกราฝูงต้านเสนา อำมาตย์ตังหลาย มวลหมู่ตุ๊กผู้กู้คนคน บัดนี้ต๋นของเฮาและต้านเต้ากึ๊ดด่วนฮาวผิดผวน กระตำกรรมอันบ่ควรบ่แม่น บ่ถูกแก่นกองธรรม ฟั่งกระตำยังโต้ษ หวังหื้อต้านตุ๊กข์โศกฉิบหายวอด วำวายวินาศเมี้ยนม้วยจาติอินทรีย์ ต๋ายเป๋นผีขวมหน้า โดยทิฏฐิมานะเก่งกล้า กึ๊ดว่าตั๋วกูยศใหญ่ มีใจ๋ใคร่ข่มเหง เต๋งเต็กจักยับเม็กเอาโต้ษ บ่พิจารณาหื้อฮู้เงาโคตรเป๋นมา อันตี้แต๊สองข้า เป๋นผัวเมียกั๋นแต๊ไส้ หื้อต้านตังหลายจุ่งจักได้ แต่งแป๋งยังขันข้าวตอกดอกไม้เตียนสี จักดาดีแต่งแล้วไปสู่มาต้านเกศแก้วจอมธรรม กาละวะคบยำนบน้อมต๋ามจารีตห้อมโบราณอาจ๋ารย์ ต่อพระแม่งคานเตี้ยงเต้า ขอหื้อต้านเจ้าอดยังโต้ษโตสา แล้วเอาขันคำอาราธนาต้านไทยมาเป๋นเจ้าใหญ่กิ๋นเมือง อย่าหื้อได้เคืองใจ๋เจ้าจะแลนา อัฏฐกาละ ในกาละนั้น อันว่าหมู่อำมาตย์เสนา เสนาอำมาตย์ของพระอธิราชตะไตรพรหม ยอประนมมือกราบไหว้ไปตกแต่งใส้ตำดา ยังตุปะบุปผามาลาดวงดอกไม้ จัดแต่งไว้เหนือขัน อันโสภณผ่องแผ้วใส พร้อมแล้วตังเตียนเงินเตียนคำ สุวรรณบุปผังแต่งซอมปาเอากั๋นไป น้อมกาละวะสุมายังหน่อพระโพธาต้านเจ้า ว่าเตวะมหาราชาเกศเกล้า ผ่านเผ่าผู้ทรงกุณ ผู้ข้าฝูงอันขุนเสนาอำมาตย์ของพระบาทเจ้าตะไตรพรหม ขอสุมาพระบรมธิราช แม่นว่าได้ประมาทล่วงล้ำก้ำเกิน บ่ได้กึ๊ดยาวเอาเมินผิดฮีตแห่งจารีตบัณฑิตา บ่พิจารณาสืบสอนแกะไก๋ก้อนไต่เสาะส่วนธรรม ว่าวู้ใดวู้วามขาดโต้ษ นานักโสดเถิงต๋าย บัดนี้ผู้ข้าตังหลายมีป้อเจ้าพญาเป๋นเก๊า มากี้ฮู้ปายหลังว่าเต้าบ่เปิงกวน จึงตกแต่งสุวรรณราชาบุปผามาลาตังมวล เปื้อว่าจักมาสุมากาละวะยังต๋นมหาราชเจ้า ขอจุ่งได้ผายโผดเกล้าอโหสิกรรม กระตำหื้อกาดแก้ว อย่าหื้อเป๋นแล้วซึ่งอันตราย ตังฝั่งป๋ายเจ้าฟ้า กับตังหมู่ข้าอำมาตย์เสนา อันได้มาวอนไหว้แต่พระบาทไทยราชา แล้วอัญเจิญอาราธนา พระปิ่นเกล้า เสด็จเข้าสู่เวียงคำ พระจอมธรรมจักอุตสาหราชาภิเษกหื้อเป๋นเจ้า ต๋นฟ้าเอกกิ๋นเมืองแด่เต๊อะ ว่าอั้นก็มีแล มหาสัตโตปิ ฝ่ายว่าเจ้าแมงคาน ฟังกำขานเสนาต้าวไทย ต้านก็หากได้ไขจ๋าว่า อะหัง วันตามิ ผู้ข้าขอน้อมไหว้ ฝูงอำมาตย์ต้าวไทย อำมาตย์เสนากับตังพระราชาเจื้องเจ้าพระปิ่นเกล้าไตรพรหม อันมีเมตตาพารม หื้อโอกาสได้แสดงศิลปศาสตร์วิชา ยกยังก้อนศิลาหน้าไม้ใหญ่ บ่ได้ปงอาชญา หื้อข้าขาดดับจีวาวาส เป๋นผีเบื้องต้นหัวตี้เก๊าเงา ก็นับว่าเป๋นบุญคุณมากเล่าอนันตา เพราะเหตุว่าตั๋วผู้ข้ารามอนไทย เป๋นผู้ได้กระตำยังกิจกรรมบ่จอบผิดระบอบกองธรรม มีมโนปมาทกรรม ประมาทเถิงว่าเป๋นพระราชธิดา เป๋นยังภริยาแห่งตน ก็หากสมควรหื้อขึ้นเมือเฝ้าพระป้อเจ้าราชปิตา เหตุว่าพระนางเจ้าได้หนีมานานเมินแล้ว อยู่กับพระพันแผ้วปิตา อันไก๋จากโลกาโลกใต้แต่ก่อนไส้ เดิมตี้ก็บ่มีคนในโลกี๋โลกห้อง ขึ้นมาปลดป้องเมืองแถนพรหมพระบรมธิราชได้ปงอาชญาหื้อฝูงเต้าอำมาตย์เสนา มากระตำโต้ษผู้ข้าก็นับว่าถูกเปิงควร อันตี้แต๊นั้นลางคนต๋นข้าน้อยก็จักดี เมือเฝ้าพระยอดสอยปิตากับตังฝูงเสนาอำมาตย์ ในโอกาสนี้ผู้ข้ามอนไทย ก็ขอน้อมไหว้ลวดสูมา ยังหมู่ต้านเสนาอำมาตย์ตี้ต้องราช ขอต้านตังปวงจุ่งเมตตา อภัยโต้ษแก่ผู้ข้าม่อนไทย และขอเอาผู้ข้าเมือไว้พระแก่นไทยปิ่นแถนพรหม กับตาพร้อมกับสะหลีบัวจมจายาแห่งผู้ข้า เปื้อจักขอพระพันฟ้าอโหสิโต้ษตังมวลจะแลนา ว่าอั้นก็มีเมื่อนั้นแล อัฏฐกาเล ในกาละนั้น อันว่าเสนาอำมาตย์ตังหลาย มีเสนาพรหมเทพเป๋นเก๊า ได้อัญเจิญ เอายังเจ้าแม่งคานคืนสู่ราชยานผ่านแผ้ว พร้อมตังนางหน่อแก้วพรหมจารี ไปสู่ในตี้อยู่เต้าตะไลพรหม ตี้พระบรมปราสาทในคุ้มราชวังหลวง คุณเสนาอำมาตย์ตังปวงหลายหลาก พร้อมตูกภาคนานา ตังเตวบุตรเตวดาครุฑนาค ตังยักษราชกุมภัณฑ์ หมู่ประชาจาวแถนหลวงหลายบ่น้อย เอากั๋นแห่ยัง พระยอดสร้อยแมงคาน โดยปิ่นเปียผ่านกองตะโปนนา สังเสียงเลือดังสนั่นก้อง เกาะกู้ก้องครืนแครง ตังมโหระทึกเสียงดังตะตวน เสียงเร้าร้วนส่ำคนที แผ ผ่นปัฐภีอุกขลุกกรึงกุม ดินฟ้ากุ้มมืดบดบน ฝูงริปนโยธาโห่ฮ้องเสียงลั่นก้องทั่วตะไลพรหม ปางเมื่อพระบรมแมงคานปาเอายังหมู่ปริวารไตรเต้า ลุล่วงเข้าปุริไจยอันรุ่งเรืองไร้บ่เศร้า เปื้อจักไปเฝ้าต๊าวป้อตะไลพรหม ในพระบรมคุมราชก็มีในกาละวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา แมงคานผูกถ้วน 11 ปางเมื่อสมเด็จเจ้าฟ้าแมงคาน ได้นั่งสัณฐานเมืองมิ่งแก้วแถนพรหมอภิรมย์จมจื้นยังจายาพรหมจารี เรื่องจักมีไปหน้า จงจักก้อยถ้าอยู่ดาฟัง ในผูกหน้าไปนั้นเต๊อะนา บ่อย่าจะแลนา สังวรรณนายังฮูกฟ้าแมงคานผูกตี้ 11 ก็บังคมสมเร็จเสด็จ ก็จบไปแหมผูกนึ่ง ในผูกถ้วนตี้ 11 ค้างแถมอยู่สามผูกจะอวสานลงแล้วเน่อ ในฮูกฟ้าแมงคาน ซึ่งในต๋อนนี้ก็เมืองตะไลพรหมเข้าสู่ภาวะปกติ หลังจากตี้ฮูกฟ้าได้ขึ้นไปเถิงเมืองตะไลพรหม เปื้อติดต๋ามเซาะหายังพรหมจารี หรือว่าไปตวยหาพรหมจารีเมียฮัก แล้วก็ปรากฏว่าป้อพญาเจ้าเมืองตะไลพรหม คือพญาตะไลพรหม ไม่ค่อยถูกต้องพระทัย คือบ่ค่อยโปรดปรานนี่เต๊อะ คือถ้าเป๋นบ่าเดี่ยวก็คือบ่เข้าต๋ามจ้อง บ่ออกต๋ามประตู๋ แต่แล้วมันก็เป๋นไปเพราะว่าเปิ้นก็บ่ฮู้ว่าจ๋ำเป๋นแต๊บ่แต๊ ต่างคนก็ต่างเขียนจดหมายลายก้อมหากั๋น พอโขดไปปุ๊บเอาละ จะสั่งประหาร เสนาอำมาตย์ตังหลาย นักปราชญ์ราชบัณฑิตในบ้านเมืองตะไลพรหมก็บอกว่า โอ้ จะไปฟั่งประหาร ประหารนั้นมันง่าย กำเดียวเต้านั้นน่ะ เพราะพลังอำนาจตึงมีอยู่หั้นนะ แต่ว่าถ้าใจ๊อำนาจบ่ถูกตี้ เกิดมันผิด เกิดมันพลาดมาลง เปิ้นก็จะว่าหื้อ หรือจะเกิดความเสียหายร้ายแรงใหญ่หลวง ตางตี้ดีควรจะต้องทดสอบก่อน จะยี่ใดล่ะ โอ้ เมืองเฮานี่มีของดีเปอะเลอะหยัง โดยเฉพาะอย่างหินศิลาน่ะ ก้อนหมอกใหญ่หมอกปอเนี่ย แต่น้ำหนักนี่ใผยกบ่ขึ้น นอกจากผู้มีบุญ ตลอดจ๋นธนูไจยเนี่ย มหาบดีใผจะมาก้าวธนูไจย ขึ้นธนูไจยยิงไปนี่บ่ได้ ลองหื้อเปิ้นมาทำโล ลองหื้อเปิ้นมายกมาเยียะทำบ่ อาจจะทำได้ก้า ตกลงจาอั้นก็เลยฮ้องประชุมแล้วก็ไปบอกหื้อพรหมจารีไปบอกหื้อฮูกฟ้า พรหมจารีก็ไปบอกฮูกฟ้าบอกว่า สบาย สบาย น้องไม่ต้องเดือดร้อน เดี๋ยวพี่จัดการเอง พอเถิงเวลา โพธิสัตว์เจ้าเนี่ย เพราะว่าคนมีบุญเนี่ย อิหยังมันก็ง่าย อิหยังก็โวย อิหยังก็ดี ไปเถิงตี้เถิงหยังต๋ามตี้เปิ้นสั่ง เปิ้นบอกหื้อเยียะอย่างนั้นอย่างนั้นอย่างนั้นเน่อ ฮูกฟ้าก็มือไปแตะบ่าหิน บ่าผาหินศิลาน่ะ โอ้ ล่องลอยขึ้นปิ้วเหมือนอย่างงิ้วอย่างนุ่น ก๋ำวนไปอุ้มวนไปวนมาสองรอบสามรอบ เอามาวางตี้เก่า จากนั้นก็ไปเอาธนูยิง ตะคืนไท้โดน เมืองตะไลพรหมไท้โดนธนูยิงออกมา ฝนโปรยปรายตกลงมาปะโท้ ตั๋วบ้านล้านนา ตะกี้รายก๋านก็ รายก๋านของตุ๊ปี้ก่อนตี้ตุ๊ลุงจะเข้าอะ เปิ้นเป๋น รายก๋านภาษาปากะยอ ภาษาปี้น้องบนดอยอะ ตกลงฝนดอยบ่ บนดอยฝนตกก่อ บ้านเฮาฝนตกนี่ ลงดอยปานไหนก็บ่ได้ ตังดอยตังหยังตกหมดเนี่ย เปิ้นยิงธนู ยิงธนูขึ้นไปเมืองตะไหลพรหม ฝนตก พอยกได้ทำได้หมด เอาละ ป้อพญาตะไหลพรหมกั๋ว กั๋วว่า โอ้ ได้หลงผิดไปโดยบ่ได้กึ๊ดหน้ากึ๊ดหลัง ด้วยความโมโหโกธะ เอาความโขดตั๋วเก่าเป๋นหลัก เอา เปิ้นฮ้องหยัง กำเมืองเฮาเอาวิโตตั๋วว่า จะสั่งเปิ้นแผว ดีเนาะตี้เปิ้นบ่ประหารเหียก่อน ถ้าเขาบ่ขัดบ่ขืน วันนั้นเยียะไปประหารเหีย ต๋าย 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 ข้าโต้ษจะมาตกตั๋วข้า กึ๊ดใจ๋อั้นได้ก็เลยสั่งเสนาอำมาตย์ ดาขันคำ ขันดอกไม้คำ เปื้อตี้จะไปขอขมาลาโต้ษกับโพธิสัตว์เจ้าฮูกฟ้า ว่าตี้ได้ทำมานั้นอาจจะเพราะความโขด ความเกลียด เกิดความโมโหโกธะมานะทิฐิ ก็เลยจะขอสุมา เลยขอสุมา โพธิสัตว์เจ้าแม่งคันว่า โอ้ เกล้ากระหม่อมกั๋นน่าจะต้องไปขอสุมา อันนี้คือเปิ้นฮู้สำนึกผิดอี้เต๊อะ ต่างคนก็ต่างฮู้ความผิด เมื่อฮู้ว่าเฮาผิด ต่างคนต่างถอย ถอยคนละก้าว พอถอยคนละก้าวเสร็จก็มากึ๊ดใหม่ แล้วก็เข้าหากั๋นใหม่ ปรับปรุงความเข้าใจ๋กั๋นใหม่ มันก็ดีขึ้น แต่ถ้าต่างคนต่างโขด บ่ลงรอย บ่ยอมกั๋นเนี่ย อันเนี้ยหายนะเกิดแน่นอน ฝ่ายนึ่งฝ่ายใดฮิจะถล่มทลายกั๋น โดยบ่ลดมานะทิฐิความถือตั๋ว บ่มีหยังดีขึ้น อันนี้ป้อพญาตะไหลพรหมเปิ้นก็ยังฮู้ว่า เออ ผิดลง เมื่อมีความผิดเปิ้นก็ยอมฮับผิด ไปขอโต้ษขอโพยกั๋นเหีย ก็จบไป ถ้าต่างคนต่าง โอ้ ฮาเป๋นแผวเจ้าฟ้ากษัตริย์ปู้น มันเป๋นใผน่ะ บ่ยอม ขนาดอย่างเรื่องอื่นๆ น่ะ ยกได้ลำปอ เอาหาเรื่องอื่นมาเก้งแหม เจ้าจะเปิ้นต๋ายข้างเดียว ถ้าวันใดเกิดหมาโจรตรอกละ มันจั่งแว้งคบ หื้ออภัยกั๋นไปเต๊อะ ญาติโยมป้อออกแม่ออกตังหลาย ความโขดความเกลียด แบกไว้นักก็เจ็บหัว ต้องไปโขด บ่ต้องไปเกลียดหยังใผ ป่อยวางหื้อมันผ่านไป ถ้าโขดน้อยๆ ก็หนีไปแหงตี้อื่นเหียกำ ปิ๊กมาเดี๋ยวอารมณ์มันก็ดีขึ้น ถ้าในระหว่างตี้เฮาโขดนะ อย่างกำโบราณเปิ้นว่า นับ 1 เถิง 10 นับ 1 เถิง 100 เถิง 1000 เปื้อหื้ออารมณ์เฮามันเย็นลง พอมันเย็นลงมันก็จะซ่างซาไปละ อันเนี้ยฝากไว้เน่อ เวลามีหยังเกิดขึ้นกับครอบกับครัว กับครอบครัว บ่ใจ้ครอบครัว กับครอบครัว ผัวเมียกั๋นก็ดี มีหยังกระทบกระทั่งกั๋น ใจ๋เย็นๆ นึกเถิงกำสอนของบรมศาสดาสัมมาสัมพุทธเจ้าเฮาไว้ จะไปทำอะหยังในระหว่างตี้มันโขด อย่างผีต๋ายตุ๊ลุงทองว่า ความโขดนี่ดีอย่างเดียวนะ ต๋ำน้ำพริก ใส่ล่ม ล่ม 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 ก็เดี๋ยวมันก็เลือกละ เพราะมันหื้อนึกเถิงใบหน้าเนาะ ก็ต๋ำข้าวเน่อต้ม ต้ม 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 อันนี้ฝากไว้เป๋นข้อคิดกับทุกท่านเน่อ มีสติ มีสัมปชัญญะ ยึดถือธรรมะ จิตใจ๋ครอง จะได้อยู่สุขสบายตวย วันนี้ก็โป่งวางไว้เต้าอี้ ก็เดี๋ยวเฮาจะได้อู้ได้ตั๊กได้ตายกั๋นตังหน้าใหม่ ในวันพูกนี้เน่อ วันพูกนี้ก็เมตต๋าเจิญจวนศรัทธาญาติโยม ศรัทธาสาธุชน ศิษยานุศิษย์ ในบารมีธรรมของต้านพระครูปลัดสุวัฒนเมตตาคุณ หรือต้านเจ้าอาจ๋ารย์วิเชียร ต้านเจ้าคณะอำเภอ อะหยังก็ลืมไปละ ต้านผู้ช่วยเจ้าอาวาสวัดเจดีย์หลวง ผู้ฮักษาก๋าน หรือว่าเจ้าอาวาส บ่ใจ้ฮักษาก๋าน สุมาเต๊อะ ต้านเจ้าอาวาสวัดป่าสุรีพร อำเภอสันทรายเน่อ วันพูกนี้เป๋นวันทำบุญครบรอบอายุวัฒนมงคลของต้านอาจ๋ารย์พระครูเปิ้น ก็เจิญจวนศิษยานุศิษย์ ศรัทธาญาติโยมเน่อ ได้ไปร่วมถวายมุทิตาสักการะ ตี้วัดป่าสุรีพร ใก้ๆ กับหลักปันปู้นน่ะ บางคันว่ามีตังใดฮะตุ๊ลุง เนี่ย ถนนสายเจียงใหม่ดอยสะเก็ด ถ้าเฮาลุกเจียงใหม่ไปอยู่ตางขวามือน่ะ ติดหั้นน่ะ ใหญ่ ในเมตตาบารมีวันพูกนี้ ต้านเจ้าก็นิมนต์ไปโปรดเมตตาเจริญพระพุทธมนต์ เป๋นมงคลครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ ในวันพูกตี้วัดป่าสุริพร ตำบลสันนาเม็ง อำเภอสันทราย จังหวัดเจียงใหม่ ในโอกาสทำบุญครบรอบอายุวัฒนมงคลวันเกิดของต้านเจ้า จ๋ารย์พระครูปลัดสุวัฒนเมตตาคุณ ก็เจิญทุกท่านไปร่วมโดยพร้อมเพรียงกั๋น วันนี้ตี้วัดสามหลัง ตี้วัดสามหลัง อำเภอสันป่าตอง ก็จะมีงานพระราชทานเพลิงศพของ เดี๋ยวเนาะ ขออนุญาตดูจื้อเปิ้นก่อน หลวงป้อต้านพระครูวินิจคุณากร อายุ 85 พรรษา 65 อดีตเจ้าอาวาสวัดสามหลังบ้านใหม่ อดีตเจ้าคณะตำบลบ้านกลาง อำเภอสันป่าตองเนาะ วันนี้เป๋นวันพระราชทานเพลิงศพละ ก็เจริญปอนเจิญญาติโยมเฮาได้ไปฮ่วมกั๋น แล้วก็วันตี้ 13 วันตี้ 13 ก็ตี้วัดสันขยอม วัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย ก็งานพระราชทานเพลิงศพ หลวงป้อต้านพระครูโอภาสวิหารกิจ อดีตรองเจ้าคณะอำเภอสันทราย อดีตเจ้าอาวาส อดีตเจ้าอาวาสวัดสันขยอมเนาะ ก็ไปฮ่วมกั๋นตวย ในวันตี้ 13 ก็ตุ๊ลุงจะก้อยๆ เอามาอู้มาจ๋าประกาศหื้อเนาะ ในข่าวสารงานบุญ ช่วงนี้ก็จะเป๋น ส่วนมากจะเป๋นปอยล้อ ปอยล้อ อย่างตี้ต้านเจ้า รายละเอียดยังเปิ้นยังบ่ได้ส่งมา เดี๋ยวตุ๊ลุงจะประกาศแหมกำ ตุ๊ปี้มนตรี จ๋ำได้ก็จื้อเก่าเปิ้น แต่ต้านพระครูใหม่นี่ลืมไป ตี้ดอยสะเก็ด ป่าลานดอยสะเก็ด ต้านเจ้าก็มรณภาพลง ก็เจิญจวนเนาะ เดือน 5 เดือน 6 จะเป๋นปอยล้อ ปอยหลวง ปอยหลวงก็ดักปิ้ง หันมาก็วัดต้าไคร้ วัดต้าไคร้ แม่ริมก่ำลังมา โอ้ พอดีต้านเจ้า ต้านอาจ๋ารย์พระครูปลัดสุวัฒนเมตตาคุณ วัดป่าสุริพร ได้เข้ามาชมพอดี ขอกราบถวายก๋านต้อนรับเนาะ เจ้าวันนี้ วันพูกจะได้แฮปปี้เบิร์ธเดย์ กราบถวายก๋านต้อนรับต้านเจ้าตวย แล้วก็ปี้อ้ายเบิ้ม การันตี ใจเพชรชยา มาได้ก็โดนเปิ้นตบหัวเนาะ เสียได้ตบเปิ้นคืนแม่เป๋นเจ้าเหย เอาจะเปิ้นกางเบี้ยวเหมือนกั๋นนะ วังเนาะ สมองจะเลอะเลือนนะ นี่เปิ้นเป๋นก๋านแสดงตลก อะหยังเนี่ย เปิ้นว่าหยัง เปิ้นเป๋นกลอนน่ะ เปิ้นว่าอันนี้เป๋นค่าวเป๋นนี่ว่า ก่อนได้เมียดี เหมือนมีเจ้าจ๊าง แม่พระกู้ข้างนอกนาย นอนาย ว่างๆ ก็แก่งมาหื้อกั๋นเนาะ ก่อนได้เมียดี เหมือนมีเจ้าจ๊าง พระแม่กู้ข้างนอนนายเนี่ย เพราะเปิ้นหมู่นี้เจ้าบทเจ้ากลอนและศิลปินหมู่นี้ ตุ๊เจ้าฮักผ่อ แต่บ่คอมเมนต์ อิดูเปิ้น โดนตบหัวจะกางประสาน เจริญปอน ตุ๊ปี้ดวงดี อุตระมงคล ก่ำลังฮับชมเน่อ ไหว้สาครับ เช่นเดียวกั๋นครับ ไหว้สาตุ๊ปี้ตวย ปี้อ้ายเบิ้มการันตี ตุ๊ลุงลักเอากลอนเน่อ กลอนตี้อะหยังก่อน่ะ ของครูแอดแต่งเน่อ ลักเอามาได้ก้อม เอามาแต่งนี่ ปี้ศรีนวล ชัยทองคำ ไหว้สาเจ้า สาธุ อนุโมทนาตวย นี่เป๋นตี้ติดต๋ามฮับชมฮับฟังกั๋นตางหน้าจอเฟซบุ๊กไลฟ์ในวันนี้ ก่อนตี้จะได้อู้จ๋าปี้น้องตางบ้านตางจอง ก็ขออนุโมทนาบุญเน่อ ขอบคุณกับสาธุชนญาติโยม เมื่อตะวานี้ตี้วัดได้มีก๋านไถ่จีวิตงัว งัวหรือโคสองโต๋ มูลค่า 58,000 บาท โดยมีเจ้ามูลศรัทธา เจ้าภาพ ต้านอาจ๋ารย์แม่มรกต สุวรรณชิน ผู้รับใบอนุญาต ด็อกเตอร์ชัดทิพย์ ด็อกเตอร์กิตติพัฒน์ สุวรรณชิน อธิการบดี รองอธิการบดี มหาวิทยาลัยไฟเทิล แล้วก็โยมวรพัฒน์ โยมวงศ์วัฒน์ สุวรรณชิน อันนี้เป๋นลูกของต้านด็อกเตอร์กิตติพัฒน์ ร่วมกับคุณโยมคุณาโดม อาจ๋ารย์สดโฉม คุณโยมธีรวิทย์ ธรรมาภรณ์พิราช พร้อมลูกหลาน คณะศิษย์หลวงปู่ฤๅษีเกวรัน อาจ๋ารย์วรินทร์ บัววิระเลิศ ได้มาประกอบพิธีไถ่จีวิตโคหรืองัวสองตั๋ว แล้วก็ได้มอบหื้อผู้นำไปเลี้ยงปู๊นตี้อำเภอจ๋อมตองปู๊น เป๋นตี้เรียบร้อย แล้วนอกจากนั้นก็อาจ๋ารย์แม่มรกต ด็อกเตอร์ชัดทิพย์ ด็อกเตอร์กิตติพัฒน์ คุณโยมวรพัฒน์ คุณโยมวงศ์วัฒน์ สุวรรณชิน ได้มีกุศลจิตเจตนาร่วมรับถวาย ร่วมรับเป๋นเจ้าภาพสร้างห้องปลดทุกข์ ถวายไว้ตี้วัดวังสิงห์คำ เป๋นสาธารณประโยชน์ จ๋ำนวนหนึ่งห้อง เป๋นจ๋ำนวนปัจจัย 50,000 บาทถ้วน ก็สาธุ สาธุ สาธุ อนุโมทนา แล้วก็มีคุณโยมคุณาโดม อาจ๋ารย์สดโฉม คุณโยมธีรวิทย์ ธรรมาภรณ์พิราช ร่วมสมทบแถม 5,000 บาท ขออนุโมทนาบุญขอบคุณตวยเน่อ แต่ว่านี่เปิ้นมาร่วมป่อย เปิ้นมาป่อยไถ่จีวิตงัวควาย แล้วก็ยังมีใผแหม นางสาวอะหยังเนี่ย สุรัตน์วรัตน์กะ อ่านบ่ถูก ปัญญาจันทร์ ร่วมทำบุญมาตวยตะวานี่ ขอขอบคุณอนุโมทนาบุญ แม่บุญชุมแก้วงามเน่อ แม่บุญชุมแก้วงาม บ้านยะปาย โยมสมบูรณ์พรหมมา ได้มาร่วมทำบุญตวย ตี้ประกาศไปแล้วก็มี ตี้ยังบ่ได้ประกาศตวยก็มีเน่อ อาจจะซ้ำกั๋น ก็ขออนุโมทนาบุญตวย นอกจากนั้นก็มีป้อประเสริฐ แม่ละดี หินแปง ร่วมทำบุญมา 500 บาท คุณโยมทับทิมหอมเดช บ้านดอนแก้ว โยมทับทิมหอมเดช บ้านดอนแก้ว สารภีหลายปิงนี่ ร่วมทำบุญ 300 บาท แล้วก็มีคุณโยมศรีสังวาลย์ พุทธจันทร์ หรือยายเพลินเปื้อนเกษตร ร่วมทำบุญมา 1,000 บาท แม่บัวโรยขนงาม บ้านต้าบ่าโอ ร่วมทำบุญ 500 บาท ขอขอบคุณอนุโมทนาบุญตวยเน่อ แล้วก็มีป้อประมูล แม่ราตรี พัฒนชัย บ้านก๋างสันป่าตอง มาร่วมทำบุญกระเบื้องสองห้อง ก็มีญาติโยมหลายท่านเริ่มทยอยมาร่วม นอกจากนั้นขอบคุณโยมแม่รัตดา สาริกานนท์เน่อ กองบิน 41 ร่วมทำบุญกระเบื้องสองกล่อง 1,000 บาท โยมสุธี เวียงนาค ดอนแก้วแม่ริม 500 บาท โยมวิลาวัลย์ อะหยังเนี่ย ม่านเขียว 100 บาท ถ้าอ่านผิดสุมาเน่อ แต่ว่ามันเขียนวัดไปหน่อย อ่านอาจจะผิดเพี้ยนผิดไปก็ดี ก็ขอบคุณทุกท่านตวย ครูบาอาจ๋ารย์เฮาตวยตี้ฟังเนาะ เผื่อมีเจตนาศรัทธาจะร่วม นอกจากนั้นก็อนุโมทนาบุญขอบคุณกับคุณโยมบุญชัย โยมบุญชัย มาบุญศักดิ์สิทธิ์ ตี้ปรึกษาพิเศษคณะนายทหารของปลัดกระทรวงกลาโหม กรุงเทพมหานคร ซึ่งในปี๋ตี้แล้วต้านก็มาร่วมตอดกฐิน แต่วันนั้นตุ๊เจ้าก็โทรไปอู้จ๋าเจิญจวน ซึ่งคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ ก็ร่วมเป๋นเจ้าภาพรับสร้างห้องปลดทุกข์แถมหนึ่งห้อง เป๋นเงิน 50,000 บาท เออ ดีอกดีใจ๋เน่อ จะได้เสร็จได้สิ้นเหียกำ ขอเตบุตรเตวดาดลจิตดลใจ๋ เศรษฐีมหาเศรษฐี ป้อก๊าคหบดี นายทุนใจ๋ดี มาจ้วยกั๋นแถมกำเน่อ ค้างแหม ต๋อนนี้ถ้าเป๋นห้อง ก็ได้ นึ่ง ห้องตุ๊ลุงในวัง สอง ห้องตี้สอง ห้องตี้สาม ของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ห้องตี้สี่ ของอาจ๋ารย์แม่มรกต สุวรรณจิน และครอบครัว ห้องตี้ห้า ของคุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ และครอบครัว นอกนั้นก็ของศรัทธาตี้หื้อฮอมมา ได้ห้าห้องป๋ายเนาะ จ้วยกั๋น จ้วยกั๋น มันตึงแล้ว เตบุตรเตวดาเปิ้นส่งมา ส่องฮู้เล็งหันจะได้จ้วยกั๋นเนาะ วันนี้ก็อนุโมทนาบุญตวย แล้วก็ก่อนตี้จะจากกั๋นวันนี้ โอ้ ขอบพระคุณต้านเจ้า จ๋ามพระครูปลัดวิมลวัฒน์ได้ส่งรายละเอียดมา ต้านเจ้าพระครูวรวรรณวิทิตเนาะ ต้านพระครูวรวรรณวิทิต อายุ 64 พรรษา 42 อดีตเจ้าอาวาสวัดป่าลาน อดีตเจ้าคณะตำบลป่าลานเนาะ เปิ้นได้ถึงแก่มรณภาพไป แต่รายละเอียดก๋านประกอบพิธีปิดศพจะใดนั้น เดี๋ยววันต่อไปก็จะได้เอามาแจ้งหื้อกับทุกท่าน วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเนาะ คงบ่ได้เปิดหน้าไมค์ละ เพราะเปิดหน้าไมค์มันก็ไม่มีใผอู้ ก็มีแค่กลุ่มสี่ห้าคน ดีอู้ไปเพลินไป ประชาสัมพันธ์ อนุโมทนาเตบุตรเตวดาอาฮักไป เวลาหมดพอดี ก็ขอนำรายการจากทุกท่านไปก่อน ท่านผู้ใดมีเจตนาใค่ร่วมบุญกุศล สามารถโทรแจ้งความประสงค์ได้ตี้ตุ๊ลุงตลอดเนาะ 081 783 6540 วันนี้ขอทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืนเหมือนกั๋นทุกท่านทุกคน ต้านตี้จะมาปะมาปบมาทำบุญกับตุ๊ลุงวันนี้ ช่วงมะงายอยู่เนาะ แต่ช่วงบ่ายไม่อยู่ ตั้งแต่ประมาณ 11 โมงไปเตี้ยง จะไปงานพระราชทานเพลิงศพตี้วัดสามหลัง มะงายนี้ยังอยู่ ถ้ามาก็มามะงายเนาะ อยู่ดีมีสุข จุ๊ต๋นจุ๊องค์ จุ๊จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง